안녕하세요. 백마장군 주현신당입니다. 선생님은 돈과 사랑 둘 중에 하나 선택하면은 돈. 어렸을 때 지금 말고 돈. 지금 말고요. 20대 가스라이팅. 돈. 돈과 사랑 나는 하나를 주신대요. 하나를. 돈. 변우석이야 변우석. 돈. 아 그래도 돈이에요? 돈. 아 돈이에요? 사랑은 네. 변해. 아 돈은 안 변하네요. 생각해보니까. 아, 사랑은 변해. 그래서 제가 오늘 남자 한 명 가져왔는데 이분은 인생을 살면서 뭘 선택을 했나 한번 봐주세요. 사랑을 때까지 않았나? 이 사람이요? 응. 그냥 제 기준으로 말씀드려요. 이분 약간 돈 선택한 것 같은데 그게 제 생각이에요. 근데 나는 이 사람이 불쌍한데? 왜요? 뭔가 안타깝고 짠하고 이 사람이? 응, 불쌍하고 마음도 예쁜 마음인데 뭔가 자꾸 오해가 생기고 네네네. 자꾸 구설이 생기고 네네네. 뭔가 자꾸 꼬이고 자꾸 불운해 있는 것 같아. 이 사람 자체가요. 어떤 좀 사람이 있어요? 뭐라 그럴까, 뭔가 잘해보려고 하는 것들이 항상 그 끝맺음에 있어서 이 남자가 정확하게 뭔가 표현을 하지 않으니까 네네. 뭔가 자꾸 꼬이는 것 같아. 안타까워. 꼬인다. 자꾸 물고기 똥마냥 깔끔하지가 않아. 근데 그래서 막 이 사람 참 뭐랄까, 너무 인생 이 팔자가 너무 고되다. 고대다. 고되고 뜻대로 되는 게 없고 자꾸 문제가 생기고 네네네. 조용하지가 않고 잡음이 많고 좀 너무 불쌍하고 짠한데 그냥 네 팔자가 그렇다. 네가 깔끔하게 잘라도 날이 설지 않은 가위라 자꾸 그 지저분한 실꼬랑지가 나온다. 그래요? 그러니까 넌 뭐래도 욕 처먹으니까 그냥 너의 이익을 얻어라. 올해 사실 이분이 조금 이제 좀 잘 풀린다고 해야 되나? 뭔가 그런데 올해는 좀 이 사람 어떻게 선생님은 보시나요? 이 사람 풀리는 것 같이 보이는 거 아니야? 같이 보인다. 그러니까 이 날이 바짝 서지 않은 가위질을 계속 하고 있거든. 자기가 자꾸 잘라내고 이으려고 하고 잘라내고 이으려고 하는데 그 가위가 좋지 않은 가위야. 네네네. 그러니까 잘 안 잘려. 네네네. 얼마나 날이 안 섰으면 있잖아. 자꾸 무딘칼이 잘리긴 잘리는데 지저분한 끝을 마련한단 말이잖아. 이 막 싸구려 옷처럼. 근데 풀린다? 글쎄 아닐걸? 그래요? 이분 방송에 나오는 사람이거든요. 방송 일이 잘 어울리나요? 사업이 잘 어울리나요, 이 사람? 난 방송도 재미있다고 보이고 사업도 재미를 본다고 보여. 본다. 둘 중에 하나 선택하라고 그러면은 뭘 선택하라고 하고 싶으세요? 이 사람은 그래도 뭐 어쨌든 튀는 사주니까 방송? 방송이 더 낫다. 사업보다는. 사업보다는. 그러면 관종이야 또. 이 사람이야? 그거 관종미가 있어. 그거 맞아요. 관종미 있어요. 이 사람. 그러니까 일단은 나로 인해서 남들이 좀 웃고 네. 뭔가 재미를 추구해. 근데 거기서 이제 말의 실수가 있고 이제 끝이 항상 뭔가 정확성이 없고 끝맺음이 없어서 구설이 올라서 그렇지 일단 재미는 있는 분이야. 시작점에선 좋아. 끝점에서 안 좋아서 그렇지. 그래요. 재미는 좋다. 재밌어 이분. 재밌다. 짜네. 짜네요. 그러면은 이성도 한번 물어볼게요. 이 사람 이성 운은 좀 어때요? 2명이 있지 않았나? 있지 않았나? 그 현재도 여자는 있는데 팔자에 여자는 많은데 팔자에 재밌는 분이니까 여자가 계속 꼬여. 그리고 자기가 여자를 또 많이 찾아. 여자는 있을 거고 찐한 연애가 한 2명 정도 있었다. 그러니까 결혼까지 할 뻔한 혹은 왜 근데 아직도 못했을까요? 아직 못했거든요. 이 사람. 같이 사는 여자 입장에서 네. 끝이 별로니까. 끝이 별로다. 그러니까 시작점은 좋은데 막상 결혼하려고 보니까 여자 입장에서는 별로지. 그냥 뭐
모든 게 이 사람 자체가. 말과 행동이 다르고. 처음엔 재미있으니까. 재밌고 친절하고 부드럽고 잘 챙겨주고 해서 만나는데 이제 살라고 보니까 한 2년 3년 이렇게 만나다 보면 이 사람이 단점이 확 두각이 늘어나거든. 그럼 참 사람이 사람을 있잖아 고통스럽게 하는 거야. 오늘 준다고 했으면 오늘 줘야지, 그치? 네. 그게 남자잖아, 그잖아. 근데 자꾸 핑계를 대. 아, 그러니까 항상 시작은 좋은데 끝이 그치. 없어. 없다. 물고기 이게 가이질이 안 돼. 아, 그러다 보면 이제 이 남자가 그래도 예쁘고 똑똑한 여자를 선호하고 네. 그냥 좀 그런 여자를 이제 참 괜찮은 여자, 사는 여자 이렇게 찾아다니는데 그 여자들이 미쳤다고. 이 사람을 만나. 그치? 끝에 선택은 안 하지. 아, 이 사람이 만난 여자 중에 굉장히 부유한 사람도 많아. 이 사람 얼굴도 좀 잘생겼거든요. 아, 그래서 말도 좀 잘하고 그래서 사실 여자가 많아 보여요. 그냥 딱 봐도 그냥 막 적을 수가 없어요. 사실 이 사람. 근데 여자들이 연애로는 좋아하는데 결혼으로는 안 좋아하는. 결혼으로 그치, 좀 결혼으로는 조금 너무 좀 뭐라 그랬지? 왜 당신이 했던 말을 자꾸 핑계를 대냐? 왜 자꾸 피해 가려고 하냐? 왜 자꾸 미꾸라지에서 빠져나가려고 하냐? 이제 이런 안타까움이 있는 거지. 근데 이 사람도 약속을 할 때는 진심이었거든. 근데 상황이 어그러지니까 네. 그 약속이 변질이 되는 거야. 그럼 남자답게 나 그 약속 못 지켰어 미안해라고 하면 돼. 미안하다는 말을 안 하는 거지. 안타깝다 이거야 이 사람은. 그래요. 그래서 변질됐다. 알겠습니다. 안타깝다. 누군지 알려드릴게요. 이 사람 개그맨입니다. 허경환. 돈 많아? 이거잖아. 돈 많은 분. 이 사람 뭐 다 키 빼고 다 갖췄죠 사실. 키 하나 안 갖추고 솔직히 또 재산도 그렇고 뭐 외모도 그렇고 뭐 다 갖추긴 했죠 이 사람. 근데 네. 자기 핑계가 많았을 거야 살면서. 그리고 둘 다 사업이든 연예인이든 둘 다 놓지 않을 거고 네네. 또 둘 다 끌고 갈 거고 또 어쨌든 이 사람은 시작은 항상 옳게 시작하고 네. 끝이 좀 애매해서 그렇지 항상 바쁘게 살고 재밌게 살고 돈 많게 살고 뭐 그래요. 좋아요. 이 사람이 원래 닭가슴살 그 사업으로 진짜 돈 되게 많이 벌었어. 100억 넘게 뭐 이렇게 몇백억씩 벌었는데 지금 약간 내려놨거든요. 앞으로 또 사업을 할 수 있는 확률이 있는. 항상 시작은 잘해. 시작만. 뭐 시작은 너무너무 잘해. 근데 이제 뭐 그게 이제 끝이 항상 문제가 생기지. 이 사람 자체가 문제가 생기는 거예요. 사람이 정상위에 오르면 마무리를 잘해야 되거든. 네. 그치? 다음 사람을 위해서든지 아니면 내가 내려놓기 위해서든지 한데 이 사람은 자기 정상이 없어. 항상 더 갈 거라고 생각하는데 여기에서 자기가 잔머리가 너무 좋고 또 자기가 예민해. 네네네. 그래서 그걸 두고 이 핑계 저 핑계를 막 대는데 이 허경환이를 좋다고 말하는 사람은 100사람에 20명밖에 안 돼. 아 그래요. 8대 2야. 그러면 부정적인 말이 더 많아. 그래서 실질적으로 뭐 돈 많은 여자, 뭐 잘 나가는 여자, 뭐 거기 연예인 사이에서 개그맨 사이에서 인기가 어마 폭등했을 거야. 근데 평판상 그 여자들이 좀 돌아설 수 있어. 남자가 돌아섰다기보다 여자가 더 이다 돌아섰다. 남자는 항상 이제 자기 적극적이라고도 하고 막 만나려고도 했는데 오히려 반면 여자들이 많이 돌아선 걸로 보여. 그 놀면 뭐하니라고 이제 유재석 씨가 하는 프로그램이 있어요. 거기에 이제 고정으로 이제 들어가게 됐거든요. 이분이 들어가면서 이분이 프로그램이 막 몇 개 더 이제 시작하는 게 있어요. 약간 이분의 기운 때문에 그런 건가요? 아니면 이분이 그냥 생 노력 때문에 그런 건가요? 그냥 단순하게 그냥 신선한 흐름이 필요했던 것 같고 그리고 중도하차가 될 거라고 난 보여. 저런. 그래서 잘 됐다고는 말이 안 났고 그래요? 참 안타깝다. 사람은 그래도 선한데 네. 뭔가 좀 안타깝다. 행실이 조금 좀 끝까지 좀 다부졌으면 좋겠는데 네네. 시작만 다부지다.
허경환 씨 그래도 잘생겼잖아요. 입담도 좋고. 결혼을 할 수는 있어요, 이 사람? 한 50 네? 넘어서? 50 넘어서요? 넘어서 그냥 좀 생각이 철이 들어서 조금 괜찮은 어떤 뭐 여자랑 뭐 그렇게 하긴 한다. 하긴 한다. 근데 왜 50 넘어서요? 지금 또 급하잖아요. 지금은 만날 사람이 너무 많아. 만나야 되는 사람이 너무 많아. 괜찮은 게 너무 많아. 그러니까 지금은 부패야. 이성으로는. 이것도 맛봐야 되고 저것도 이 많이 먹었는데도 이것도 봐야 되고 저것도 봐야 되고 저것도 봐야 되고 저것도 봐야 되고 바빠. 50 넘어서 약간 엄마 같은 사람 만나나요? 아니지. 싱싱 젊고 탱탱하고 싱글싱글한 친구 만나지. 이 연상 싫어해. 자기 눈이 얼마나 높은데. 돈 많아도 있잖아. 그렇게 나이 든 사람 싫어해. 그래요. 영한 애들 좋아하지. 영한 애들 좋아한다. 순종적인 여자 좋아하고. 이 사람은 앞으로 방송 활동을 계속 꾸준히 하긴 할까요? 어휴, 그럼요. 어떻게든 기어코. 안 되면 유튜브라도, 안 되면 틱톡이라도, 어떻게든 기어코 다 합니다. 마지막으로 조심해야 될 점이 있을까요? 이 사람 천재예요, 사실 잔머리로는. 잔머리는 천재이기 때문에 이 사람은 어떻게든 살아남아. 근데 항상 끝이 별로야. 그 끝만 조금 조절을 잘하면 돼. 그것만 좀 하자. 근데 여자가 서는 안 터지나 봐요, 이 사람. 여자가 먼저 돌아서니까 안 터지는 거 아닌가? 남자가 먼저 막 여기 저기 다녔으면은 좀 많았을 건데 여자가 항상 돌아서지 않나? 난 그렇게 있는데 생각이 드는데 좀 질린다 이런 소리. 그러니까 이 사람의 총평은 안타깝다. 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 알겠습니다. 안타깝네요, 진짜. 안타깝다. 네, 감사합니다.